ธิดาลาวกลายเป็นไอดอลของน้องน้อยศิลปินที่อยากเดินตามฮอยฝันของธิดาลาว คลิปนี้จะนำเสนอสาวน้อยคนหนึ่งที่เอาเพลงหอบฝันข้ามโขงไปโคเวอร์ ฟังสำเนียงเสียงฮ้องบ่ธรรมดา ขอให้โด่งดังปังๆ ตามหลังธิดาลาวก็แล้วกัน ทักทายสบายดี FC แฟนคลับทุกๆ ท่านที่เคารพและนับถือเป็นอย่างสูง มาพบมาพ้อกันคลิปนี้มีเรื่องราวข้อมูลข่าวสาร เป็นเรื่องที่น่าชื่นชมและเป็นเรื่องที่น่ายินดี FC ของน้องธิดาลาว ดังที่พวกเฮาฮู้จักกันดีแล้วว่า ธิดาลาว เด็กหญิงสาวสะหวันนะเขตจาก สปป ลาว ข้ามมาล่าฝันมาตามฝัน หลับหูหลับตา โดยที่มีพ่อภูแม่เพิ่งเป็นผู้จับมือถือแขน ดึงจูงลากไป มื้อดีคืนดี ได้ออกเป็นเพลงเพลงหนึ่งขึ้นมา ชื่อว่าเพลงหอบฝันข้ามโขง เป็นกระแสโด่งดังทั่วฟ้าเมืองลาวและกะเมืองไทย โด่งดังไปฮอดเมกา เบลเยียม และก็เยอรมัน จึงเฮ็ดให้คนทั้งสองฝั่งของตัดสินใจเอาไปโคเวอร์กันระเนระนาด ซึ่งที่ผ่านมานี่ก็สิมีแต่ศิลปินรุ่นใหญ่จะเอาไปโคเวอร์ ทั้งๆ ที่มันติดลิขสิทธิ์ติดแดง แต่กลุ่มคนเหล่านั้นก็ยังอยากเอาไปโคเวอร์ อยากเอาไปฮ้อง และครั้งล่าสุดนี่มีน้องน้อยคนหนึ่ง ท่านผู้ชม FC แฟนคลับ เพิ่นมีชื่อว่า ชื่อว่าจั่งใดน้อ ลูกสาวแอบมาอัดคลิปเพลงหอบฝันข้ามโขง ว่าซั่นเด้ แล้วเพิ่นชื่อว่าจั่งใดน้องน้อยคนนี้ เดี๋ยวเจบ่าวลาวสิไปซอกเบิ่งชื่อแล้วก่อนท่านผู้ชม ก็หวังว่า FC แฟนคลับของธิดาลาวก็น่าจะเห็นแล้วล่ะ เพราะว่ามีคนแชร์ไปในกลุ่มบ้านฮักโฮมฮักเนาะ นี่นะ นี่นะ วิรชาติ สังคลึก ว่าซั่นเด้ ละอองดาว ละอองดาว น้องน้อยคนนี้เพิ่นชื่อว่าจั่งใดเฮาก็ยังบ่ฮู้เนาะ เป็นตาฮักเป็นตาแพง เดี๋ยวเจบ่าวลาวสิเอาขึ้นนี่ให้ก็แล้วกันทุกคน เอาขึ้นนี่ให้เบิ่ง แต่ว่าจะขอปิดเสียงเด้อ เพราะว่ามันติดลิขสิทธิ์ เจบ่าวลาวจะเอาแต่สีหน้าค่าตาของน้องน้อยคนนี้ให้เบิ่งก็แล้วกัน เดี๋ยวเนาะ จะไปรีแอคชั่นพร้อมๆ กันเลย คือเจบ่าวลาวฟังแล้วเนาะ นี่นะ ขนาดว่าฮ้องเสียงสดได๋ หน้าตาสดเสียงสด เพิ่นก็สวมใส่ชุดหอบฝันข้ามโขงของเอื้อยธิดาลาว เสียงม่วน เสียงม่วน เสียงสดใสดี อยากเปิดเสียงให้ทุกคนได้ฟังนำกัน แต่ว่ามันเปิดบ่ได้ มันติดลิขสิทธิ์ มีแต่ว่ารอท่าบ่าวภูกู้คืนออกมาได้ก่อน มันอาจจะมีทางอยู่ท่านผู้ชม หน้าตาก็เป็นตาฮักเป็นตาแพง อายุนี่น่าจะราวๆ ธิดาลาวละมั้ง หรือว่าจะน้อยกว่า อาจจะ 9 ปี 10 ปีเนาะ ม่วนๆ ทุกคน อันนี้แหละเขาบอกว่านะ ท่านผู้ชม FC แฟนคลับ มันเป็นเรื่องบังเอิญ เผลอๆ ว่ากระแสโด่งดังขึ้นมาน้องธิดาลาวก็ได้ เป็นจั่งบุญเนาะ FC แฟนคลับ ก็คือว่าเป็นจั่งบุญ แล้วก็หลังจากที่เจ้ามีชื่อเสียงโด่งดังและเจ้ายังอายุน้อยๆ มันก็จะมีคนรุ่นราวคราวเดียวแบบเจ้านี่ ก็มีความฝันอันเดียวกัน บางคนก็ได้แต่ฝัน ยังบ่ทันมีโอกาสแบบนี้เทื่อ แต่ว่าธิดาลาวนี่ได้มีโอกาสมายืนอยู่จุดนี้ ได้มีโอกาสมาอยู่เฮือนหลังเดียวกับนักปั้นมือทองอีกคนหนึ่งก็ว่าแล้วไปท่านผู้ชมเนาะ อันนี้คือเป็นความโชคดีได๋ คนไทยน่ะมีบ่จักกี่ล้านคนที่อยากเป็นแบบนี้ แต่ก็ยังบ่มีโอกาส นี่แสดงว่าบุญวาสนาของน้องธิดาลาวก็คงจะสูงส่งบ่ธรรมดา น้องคงจะสร้างบุญสร้างกุศลมาตั้งแต่ชาติปางก่อน จึงเฮ็ดให้น้องมีต้นทุนชีวิต แบบมีทุกสิ่งทุกอย่างที่คอยมาคุ้มกัน ช่วยเหลือน้องธิดาลาวนะ จนว่ากลายมาเป็นไอดอลของไผบางคน แต่เฮาก็บ่กล้าเว้าดอกว่าน้องธิดาลาวกลายเป็นไอดอลของหลายๆ คน อันนี้ยังบ่ทันกล้าเว้าเทื่อ ก็เห็นเพียงแต่เด็กน้อยประมาณสองคนแล้วเนาะ คนหนึ่งก็อยู่ทางฝั่งลาวแม่นบ่ อยู่ทางเมืองเฟืองฝั่งลาว ก็เอาไปโคเวอร์แล้ว และล่าสุดก็คือนี่น่าจะเป็นพี่น้องทางฝั่งไทยเนาะ ตั้งโทรศัพท์ แล้วก็ฮ้องเพลงนี้เป็นการโคเวอร์ ขนาดบ่ได้บันทึกเสียง ขนาดบ่ได้เข้าห้องอัดนะ แต่เสียงก็ยังสดสวยขนาดนี้ ข้อยคิดว่าเด็กคนนี้อนาคตคงจะไกลแน่นอนเนาะ ถ้าว่ามีคนเปิดโอกาสให้น้องน้อยคนนี้ได้ไปยืนจับไมค์อยู่บนเวที ข้อยก็คิดว่าอาจจะสูสีธิดาลาวพุ้นแหละ ท่านผู้ชม FC แฟนคลับ บัดนี้ไปฟังความคิดความเห็นของแฟนๆ ธิดาลาวเบิ่งดู หลังจากเพิ่นได้เห็นแล้วเพิ่นสิว่าแนวใดเนาะ เสียงดีมากค่ะ ว่าซั่นเด้ คนนี้ก็บอกว่า ขอบคุณค่ะ ว่าซั่น อันนี้แม่เพิ่นที่มาตอบ ผู้นี้ก็บอกว่า โอ้ย เสียงดี สนับสนุนค่ะ ว่าซั่นเด้ คนนี้ก็บอก ขอบคุณครับ แม่ของเพิ่นมาตอบตลอดเด้ เสียงดี เสียงดีเด้นี่ค่ะ ว่าซั่นเด้ แม่นยอมรับเสียงดี ขนาดใช้โทรศัพท์อัดซื่อๆ ก็ยังว่าเสียงขนาดนี้แล้ว คันว่าได้ไปเข้าห้องอัด หรือว่าได้ไปจับไมค์อยู่บนเวทีนี่ ข้อยคิดว่าเด็กคนนี้ก็เป็นคู่ต่อสู้ที่ร้ายกาจอีกคนหนึ่งอยู่แวดวงการหมอลำก็แล้วกันนะ คอมเมนต์นี่ว่าจั่งใด เสียงดีจ้า โอ้ย 99 เปอร์เซ็นต์ เว้าไปแนวทางเดียวกันว่าเสียงดีว่าซั่น อยากให้เพิ่นมาพบมาพ้อกับน้องธิดาลาวเด้ เพิ่นก็คงจะเป็น FC ตัวน้อยของธิดาลาว 100 เปอร์เซ็นต์ เพราะว่าเพิ่นเอาเสื้อหอบฝันข้ามโขงไปใส่เรียบร้อยแล้ว ข้อยคิดว่าคันถ้ากรณีว่าอยู่บ่ไกล ให้พ่อกับแม่เพิ่นพาไปพบธิดาลาว ในมื้อที่จัดงานบุญกฐินอยู่ที่คาเฟ่นอนนาบ้านสวนเมาคู มันน่าจะเป็นการดีได้ ให้น้องน้อยสองคนนี้ไปพบไปพ้อกัน เผลอๆ อาจจะได้ขึ้นเวทีร่วมกันก็เป็นไปได้ ท่านผู้ชม FC แฟนคลับ เอ้า สำหรับคลิปนี้เจบ่าวลาวก็น่าจะนำเสนอเอาไว้เพียงส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามเอาไว้ให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ผู้ใดมีคำตำหนิติชม คำตำหนิติเตือนก็ส่งข่าวมาหาเจบ่าวลาวทางใต้คอมเมนต์ได้ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี